మరో స్వాతంత్రోద్యమానికి నాంది మీ వందే మాతరం టీవీ. నేను మీ రాజీవ్. ఈరోజు మనం ఒక వెరీ ఇంపార్టెంట్ మ్యాటర్ గురించి మాట్లాడుకుందాం అండి. అంటే చాలా ఇంపార్టెంట్. వందే భారత్ ఎక్స్ప్రెస్ గురించి మీరు వినే ఉంటారు కదా. ఈ మధ్యకాలంలో చాలామంది యూట్యూబ్ ఇన్ఫ్లుయెన్సర్స్ అందరూ వెళ్ళి వీడియో తీసుకుని దాన్ని యూట్యూబ్లో పోస్ట్ చేసి చాలామంది చాలా లైక్స్, షేర్స్, కామెంట్స్ అన్నీ తీసేసుకుంటున్నారు. అక్కడ వరకు బాగానే ఉంది. కానీ ప్రతిదీ స్టార్ట్ చేసే ముందు ఒక కొబ్బరికాయ కొట్టడం లాంటిదో లేకపోతే ఏదో ఒక మంచి పని జరగడం కామన్. కానీ ఈ వందే భారత్ ఎక్స్ప్రెస్కి మాత్రం ఏంటండి డిఫరెంట్గా జరుగుతుంది. మొన్నేమో బెంగాల్లో దాడి చేశారు ఎవరో. మమతా గారిని వెళ్ళి ఏమండి ఏంటి విషయం అంటే నో కామెంట్స్ అనేసారు, అయిపోయింది. సరే, పొద్దున మన విశాఖపట్నం ఆంధ్రప్రదేశ్లో దాడి చేశారంట. సరే, దాడి చేశారు బాగానే ఉంది. దాడి చేసిన తర్వాత ముగ్గురిని అరెస్ట్ చేశారు. 24 hours లోపల అరెస్ట్ చేసామని చాలా గర్వంగా చెప్పుకున్నారు. అంతవరకు బాగానే ఉంది. నిజంగా దాడి చేసింది వాళ్ళేనా? ఏమో, నాకైతే డౌట్గానే ఉంది. ఆ ముగ్గురు రోజు తాగి తందనాలాడే మనుషులంట. నాకైతే నమ్మకం లేదండి ఆ ముగ్గురే దాడి చేశారని. ఎందుకో నాకెక్కడో డౌట్గా ఉంది. మరి మీరు చెప్పాలి ఆ విషయాన్ని. ఒక గవర్నమెంట్ ఏదైనా స్టార్ట్ చేసింది అంటే దాన్ని ఇంకొక గవర్నమెంట్, అంటే నేను చెప్పకూడదు, మీకు తెలిసిపోయింది ఆల్రెడీ, ఎందుకు వ్యతిరేకిస్తుంది అనేది మీరు అర్థం చేసుకోవాలి. ఓకే, ఇప్పుడు దాన్ని ఒక రకంగా చెప్పాలంటే రైల్వే పోలీస్ అందరూ కలిసి మొత్తం మీద కలిసి పట్టుకున్నానన్నారు. ఆ ముగ్గురు పేర్లు కూడా అనౌన్స్ చేశారు. ఒకరి పేరు గోసాల్ శంకర్ అంట, ఇంకొకరి పేరు టేకెట్టి చందు అంట, అండ్ ఇంకో అతను పారిపోయాడట, అతని పేరు రాజు. సరే, ఫస్ట్ ఇద్దరిని పట్టుకున్నారు. ఎలా పట్టుకున్నారు సార్ అంటే, ఫస్ట్ అతను అన్నాడు శంకర్ని పట్టుకున్నారంట. శంకర్ని పట్టుకోగానే అయ్యి బాబాయ్ నాకు తెలియదండి, చందు అనేవాడు అక్కడ ఉంటాడు, ఆయన పట్టుకుందాం పదండి అని తీసుకుని వెళ్ళారంట. చందుని పట్టుకున్నారంట. సరే, ఆ చందు అనేవాడి మీద ఆల్రెడీ క్రిమినల్ కేసులు ఉన్నాయంట. సార్, మీకు ఎక్కడ ఏమీ డౌట్లు రావట్లేదండి? మేడప్ స్టోరీ లాగా అనిపించట్లేదా? ఒక్కసారి ఆలోచించండి. థ్యాంక్ యూ ఆల్. Please subscribe our channel.